హాయ్ ఫ్రెండ్స్, నర్వ సతీష్ యాదవ్. ఒగ్గు కథలు చూస్తున్న వారు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని గట్టిగా కొట్టి చూస్తున్న వారందరికీ ధన్యవాదాలు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఎంతమంది పిల్లగాళ్ళ తీసుకుని వచ్చినా కానీ చంద్రరేఖ లగ్గమాడతలేదు. నేను ఎవరిని లగ్గమాడేదాన్ని కాదు. నేను పెళ్లి చేసుకునే వరుడు. ఒక ఎల్లటి ఏనుగును తీసుకువచ్చి ఆ ఏనుగు పూలదండ ఇయ్యాలే. పూలదండ తీసుకుపోయి ఎవరి మెడ లోపల దండెత్తదు. దండేసిన పిల్లగాన్ని లగ్గమాడతానన్నది ఆ చంద్రరేఖ. సరేనా బిడ్డ, నీ మాట నేను కాదనని కన్న తండ్రి చంద్రసేన మహారాజు ఏనుగును తీసుకువచ్చి ఏనుగు పూలదండ ఇచ్చటల్లకు అడవితో వలు ఏనుగా ఉంటే చంద్రరేఖను నేను లగ్గమాడతానంటే నేను లగ్గమాడతానని ఎంతో మంది రాళ్ళతున్నారు. ముందట వచ్చే కొందరు వచ్చినవరా, కొన్నసారి వచ్చావరా, వచ్చే కదా పెట్టుకోని చంద్రసేన భర్త మాత్రమో దేవుడు చంద్రసేన భర్త లోపల కొత్త రాజన్న పేరు పెట్టుకోని ఆ పిల్ల చంద్రరేఖను లగ్గమాడుతున్నా అని నిమ్మలు కొట్టి నీళ్ళు నొద్ది పచ్చలు కొట్టి పందిరిలు వేసి ఆకాశమేనంత అరుగులేసి భూదేవరంత పీటలేసి సాకలి వాళ్ళు వచ్చి సక్కదనాల పోలు వాసుకుంటా నేడు ముచ్చాల మలిగింద పోలు మలిగింద పోలు. చంద్రసేన పట్నము లోపల చంద్రరేఖను లగ్గ వేసుకున్నాడు. కొత్తగా పెళ్ళాయ కొత్త రాజన్న పేరెచ్చుకున్నాడు. అల్లుడా నువ్వే రాజ్యవేలు దేశవేలు అన్నవోలే. అవ రాజా ఈ భార్య వంటి పెళ్లి వేసుకొని భార్య భ్రమలబడి కొత్త రాజన్న పేరు పెట్టుకొని తోడబెట్టిన తమ్ముణ్ణి మర్చిపోయి రాజ్యవేలుతున్నాడు అన్నగారు. చెప్పినట్టుగా అటువంటి రాజ్యానికి రాజైతరన్నాడు. రసము దాగిన వాడు కైలాసం వెళ్ళిపోతాడు, తోడక తిన్న వాడు రాజ్యానికి రాజైతాడు, పిక్కరు మింగినోడు నవ్వు తవరాలు ముచ్చాలు పడతాయని మునిరాజు చెప్పలేదా?
రాజు చెప్పినట్టుగా పాడం పుమారాజు తోడకరిన్నాడు ఆ బాల మామిడి పండు తోడకరింటే కొత్త రాజన్న పేరు పెట్టుకొని చంద్రసేన పట్నంలో అపరరాజు వెళుతున్నాడు. రసము దాగిన ఓడు మునిరాజు కైలాసం బొందితోని కైలాసం వేయిండు. అడిగి లోపల పిక్కరు నిన్న బాలుడు అన్నా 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 అనుకుంటా బాధపడుకుంటే ఎట్లా పోతున్నాడు పడపు రాదు. నీ సందాలను పోయిన వాడి వినోపడ ఏ పెద్ద పులి కొట్టే ఏ చిట్ట కుర్ర కొట్టే అన్న భగవంత నారాయణ ఎవరి రాత ఎట్లా ఉన్నదో ఎవరి గీత ఎట్లా ఉన్నదో ఎవరి గీత ఎట్లా ఉన్నదో సోనాల బాయికాడికి అచ్చండు కాలరెక్కలు కడుక్కొని ఐదు దోశల మంచిళ్ళు తాగి ఆ గొలుసు చెట్టు కింద వండుకున్నాడు ఆ గొలుసు రాజు.